না বা, তোমরার কোনো খা খবর নাই, কয় দিন অইছে তোমরার লাগাল পাওয়া যার না। আও না, আইয়া দেখা করো না, অভাব নাই তো। ইয়া বা, তোর লাগি দেখিবায় নি, আও, আও। জিনিসর অভাব নাই। কিতা অভাব নাই? জান জিনিস আছে। কিতা অভাব নাই? আচ্ছা, আমি তোমার বাধা মারি আছি। কিতা খালি পয়সার গপ করো? অয়, অয়। আইও, তোমরা একবার আইও, আচ্ছা, দেখা করমু। যেছা সময় তোমরা খালি যেছা মাত মাতো। আচ্ছা, তোমারে বাদে ফোন করি আর। মানুষ একজন পাইছি, রাখো। হ্যাঁ। হায় রে, কানাই, তোরে দেখা যায় না বেটা, মন মন তুকাই রে। তোরে তো একবার মাত সারা উঠি যায়। তোমরা এখন পাওয়া যায় না। কিতা করতে? বাজে গাড়ি এখান লইয়া দিছো। তুই তো কাম নাই, ওখান লইয়া, ওখান দি খেটর খেটর করিয়া, ওখান দি তুই পাই। দূর বেটা। গাড়ি চালাই আবার খাইবার দিন রইল নি আবু। আমি গাড়ি গুড়ি চালাই এনে কুনতা করি আনি। কিতা কথা কইতাই তো? দেখোস না নি ইতা? এ বাইক লইয়া ঘুরিত রাজি। খাইলে একবার দেখছত না নি, ও গাড়ি নয়া গাড়ি এখান দেখছত না নি? ও খাইল দেখলাম তো এখান গাড়ি লইয়া না রা। কিতা হইছে, ইখান চালাইতে না, আমি ড্রাইভার লাগিনি। তুই মালিক হইতে বেটা, ড্রাইভার তুই কিতা করতে রে? আমার যেলা হইছে, তোর ওলা হইতো। কিতা মাত মাতস বেটা? বালা লাইন লাইন থাকলে তো বাইরে লাইন দিলে তো বাইরে দাঁড়ানোর লাগি আইছি তুই। শোন, কত গেছে ইতা মাত মাতুন না, তুই একবার আমার লগে দেখা করিস। কোন সময় দেখা করতাম? বিয়াল লাগাতে একবার দেখা করিস। বিয়ালে? আমি তো তোর গাড়ি গুড়ি চালাই রাখতো না। ঠিক আছে। যা। তাহলে যা। যা। ঠিক আছে। হ্যাঁ? আমার বাজার ফোন আছে, হ্যাঁ। যাও, যাও। খালি বারে বারে ফোন করতে, আল্লাহ, জ্বালাইয়া খাইতে রে বাবা। হ্যালো। হ্যাঁ। আইয়ার, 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 খালি ফোন করিও না, আইয়ার তো, ভাই, ভাই, তো আইলে দিমু তো, আইয়ার তো, রাখো। হ্যাঁ, হ্যাঁ, রাখো, রাখো, আমি বাইকো আছে। চালাইয়া খাইলে তোরা মানুষের বা। বাবান রে, ভালা আছইন? হ্যাঁ, আইন তো। কিতা করতা? না, আপনে এই বায় কিলা কিলা? আউ তো কইও না, ইতা আমার ফুয়াগু বাড়িত নাই, আর ওগুর লাগি আমি আইছি, আর জিনিস নেওয়া লাগে। তোমার বাবা ভালা আছইন? আছইন, আছইন, আছইন। আচ্ছা, আচ্ছা, তারার লগে বহুত দিন অই গেছে দেখা সাক্ষাৎ নাই, বুঝছো না? আর আমারে তেল, লবণ, পিয়াজ যতা দিলাও, আর দুই বোতল জল দিলাও। আর আমারে তেল ইয়ো দিলে ভাই, আর টেকা যদি ঘুরে তে দিলাও। ভাই সব ভালা আছইন নি? সব ভালা। আমার ফুয়াগু তা বেকার অই গেছে, ইগু কুনবায় কুনবায় ঘুরে, কুনতা আন্দাজ পাই না, বুঝছো না? ওহো। কুনু একটা লাইনো ফালাইতাম পারছি না ইগুরে। না গাড়ি ঘোড়া চালায়, না কিছু করে, ও তা আর কি। ও তো কোথায় তোমার বাবা ঘরো, তুমি দোকান খুলিয়া বইছো, কত সুন্দর জিনিস না নি? হয়, হয়। আমার ফুয়াগু একবারে বেকার। বয়স্ক মানুষ। ও তো কোথায় অতখান টিল্লা বাইয়া উঠি আমি আইয়া জিনিস নিয়া। এইটা করতে পারে না। আরামে। একবারে বেকার অই গেছে। কুনু কামো লাগাইতাম না। কুনু লাইন নয়, একটা কিছু ঢুকাইয়া রাখো। গাড়ি লইয়া দিছি তো। গাড়িও চালায় না। গাড়িও চালায় না। কিতা কইতায়, আইয়ালকু ফুয়া ফুড়ি নিতা যে কইতায় আর কি। ইতা এখানে কইতাম কিতা? যেটুকু গাড়ি এখান লইয়া দিলা, খালি দেখবা গাড়ি ওখান লইয়া ফাতারে ফাতারে দৌড়ানি। ও বতাও, ও বতাও, বতাও, বতাও। আর ও তো আইয়া সারাদিন রাইতকু কিতা করে, কিতা না, কুনতা বুঝ অওয়া যায় না, কটার সময় আয়, কিতা আয়, কুনতা আন্দাজ অওয়া যায় না। এলকু উঠিয়া দেখি হি নাই, ও আইছি জিনিস নেওয়াত আমি। তে আচ্ছা, আমি যাইগা, আমার টেকা। আচ্ছা, টেকা তো দিমু। দিলাম। অখন তো মেইন কথা অইলো ফুয়া ফুড়িন গুরে একটু লাইন করো। লাইন না করলে তো ইটা অইতো না। না, ঠিক আছে। গলা গরম করো, গলা গরম না করলে কাম দিতো না। আইজ আউক বাড়িত, এর বাদে দেখাইমু তার মজা। অয়, ওটা করো, নাইলে তো কাম দিতো না। আচ্ছা, আচ্ছা, আচ্ছা। এমনে তো বাড়ির সব ভালা আছইন? খুব বেশি ভালা, দোয়া করো। আচ্ছা, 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 আচ্ছা। না, ভালা অইলে ঠিক আছে। আমরাও তো দেখো সংসার চালাইতে লাগবো, বাবা বুড়া অখন চলতে তো লাগবো, চালাইতে লাগবো। হ্যাঁ। পড়াশোনা করছইন না নি ছুকরাইন্তে? করছে বা। তে করিয়া ইলা অইলা। মেট্রিক পাস করছে। এ, আর তুরা পড়াইলা না কেনে? পড়ে না ইগু, শয়তান। ও গলা গরম করো, নাইলে কাম দিতো না, নাইলে বুড়া কালো তুমি আবো দৌড়িবার সময় রইছে নি? আজগু গিয়া গরম অইমু, ডান্ডা লইয়া। ডান্ডা লইয়া গরম অইও, নাইলে ইতায় কাম দিতো না। আচ্ছা। ঠিক আছে বাবা, আই। আচ্ছা, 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 দোয়া রাখি, আও, আও, আও। আরে, ফোনও হামায় না দেখি রে। হায় রে, সময় দেখি দিল, কবেও। ইয়া, মালিক, ইতা দোকান খুলিনি নি, দেখো চাই। ও, বাবা, তোমার দোকানে তোমার কামে আর, এটা করবো। হারাই দিলি। ও, গেলে যেন গেলে, আর তোর ইয়ো নাই। আইসো। তোমার ফোন নম্বর দিছলে নি, কুনতা দিছলে নি, খালি কই লাগাল ভাই, কইলা। আমি তোরে খুঁজিয়া দিতাম না, তোর দরকার। আমি বাউর গেছি, তুমি রেট করতে না। আচ্ছা, মাত লম্বা করি লাভ নাই, বো। এ, আমার খবর। আচ্ছা, বো, না, বো, আগে বো। বাইক কেন খারাপ? ইখান তো আমার দি। দুই দিন বাদে দেখি তা বাইক খালি বদলাও দেখি তুমি। ওইখান 3 নম্বর ওখান দি। সেদিন এখান দিছত না নি? ধরো বা, একটা তোরা লাইন ধরো বা আমার। তুমি তো খালি টনটনি বাইক বদলা দেও, ওলা আমার এখন বদলাইবার তোরা লাইন ধরো বা। আচ্ছা, বো, আমি কইয়া, সব লাইন আছে। ও ভাই, আয়, খানা খানি, ও ভাই, ও ভাই, ও ভাই। তোরা লাইন দিব, বুঝছত না নি? হ্যাঁ, চিন্তা করলে মাতামাতি করিস না, এখন দিয়া দিমু। বুঝছত নি? হ্যাঁ, রাখ। আস্তে মাতিস। অগুন ল। কিতা ইতা? অগুন তুই রাখ, রাইত ভাত খাইয়া, হ্যাঁ। আর অগুন খাইয়া ঘুমাইস। আর খাই বিয়ানে আমারে কইস। ওরে কি ওর বা? চিল্লাইস না বেটা, চিল্লাইস না, তুই বিপদি বানাইলিবে মানুষ দেখি। অগুন হারা পকেটো হারা, চিল্লাইস না, মানুষ আছইন যে, কুনবায় থাকি আইবা। কাগজ বা, ইতা ময়দার গুঁড়া দেখি। অগুন হারা বেটা, চিল্লাইস না, তুই আমারে জেল খাটাইতি। আস্তে রে বাবা, তুই অগুন হারাস না। তুই কাইল বিয়ানে আমার লগে দেখা করিস। আর এগুন কিতা করতা? অগুন রাইত ভাত খাওয়ার বাদে, খাইয়া দাইয়া, ভাত খাইয়া আর খাইয়া ঘুমাই। ওগুন খাইলে তোমার লাখান অলা বাইক লইতে পারমু। বাদর বুদ্ধি বাদে দিমু তো বেটা। তুই যা এখন। এখন কি আমি খাইলে কি? এখন না রে, রাইত ভাত খাইয়া এখন খাই। খাইয়া ঘুমাইস না, যা, যা। কোনো মতে শিখো। শিখিলে আমারও কাম দিব কোনোদিন। হ্যাঁ, বিপদো নিজেও থাকি কোনো সময় পয়সা কড়ির লাগি, ওগুরে হারাইছি এখন নয়া। শিখিলাও। বাদে দেখা যাইব। না, যাই, ঘরো গিয়া কিছু খাইয়া লইয়া বারোই। কিতা তো? না তো, বুঝছি। তুই কানো আছলে? না তো, গাড়ি চালাই আইলাম। ইতা একটা মাত মাতস নি, কানো আছলে বেটা? কানো গেছলে এখন? গাড়ি লইয়া গেছলাম। গাড়ি লইয়া গেছলি? হয়, হয়। আচ্ছা। ইয়ো অইছে, ইনস্টলমেন্ট গুন খেয়াল করিয়া ইয়ো কর দিন, জমা কর দিন। ইতা আমার মনো আছে পুরা। মনো আছে নি? হয়, হয়। আর কাল রাইত ইতা কিতা তুই ঘুমো ফসলে তুই? ইতা অত গাড়ি চালাইয়া রাইত আই না নি সারা রাইত, আর ঘুমে ধরে না, ও আখতা কোনে ঘুমে ধরলে। তে তখন ডাকিছি তুই হুনতে তো। এ, তুমি খানি উনি খাইছিলে? এ, খাইছি। 10-12 গু মশা তোর শরীলো লটকি রইছইন। বুঝছত নি? জানো তো রে আমার, আমি হুরুতা কিন্তু বড় করছি যে, এখন মশায় খাইয়া ফুরাইলিতা নি আমার ফুয়ারে। ঘুমাইলে ভূত পাও, বুঝা না নি, তা ভূত পাই আমি আর। তে তো সুন্দর অইয়া ঘুমাইস, আর নাইলে পারস না তুই তো তোর মারে কইস, মশারি টশারি টাঙ্গাই দিবা, বুঝছত নি? এ, আচ্ছা যা। আর খেয়াল করিয়া ইনস্টলমেন্ট গুন ঠিক রাখিস, বুঝছত নি? শালা, জানে মারিলাইছে রে ভাই, ইগুরে লইয়া আমি সমস্যাত পড়ছি। কিলা ঘুমায়, কিলা কিতা করে, আর কুনতা আন্দাজ পাওয়া যায় না। গাড়ি তো থুই আইলাম, যা ইনস্টলমেন্ট দিতাম না আজ। কেন চাবি? আমি খানা দিই, এটা লক করে দিই। ভালো লাগে না, ঘুমাইছে দেখি। ঘুমাইছে। এটা নাই না। আল্লাহর চোখ নাই নি তো। গাড়ি চালাইছিস তুই? গাড়ি কেন? গাড়ি কে বাড়িত আনলে না কেনে? না, আবার যাইতাম, আমি থুড়া ঘুমাইয়া যাইগা। আবার টিফে গুয়া আছে, তো কই রাইত আইমু নি, কুনবেলা আইমু ঠিক নাই, আমি ঘুমাই যাম থুড়া। তোর সর্দি নি? ওই, ওই। হ্যাঁ? তো ডাক্তার নি দিনি? না, না, এটা সর্দি হয়, এটা আমি ঘুমাই থুড়া। তে খালি ঘুমাইতে কস কেনে? ওই কুনু থুড়া আগে ঘুমাইয়া গেলে নু রে। আবার রাইত টিফে যাওয়া লাগবো, রাইত ঘুমাইতে পারতাম না। কিতা কয় রে ইটা রে? তে কুনতা বুঝছি না রে, ও কিতা অইছে রে কুনু? ওই নাকো খালি তুর তুর করেন রে, ওই আছে রে, ওই আছে রে। ইয়াল্লা, ইগুরে লইয়া আমি বিপদো পড়ছি রে বা, আমি কিতা করতাম কছাইন গিয়া। ও থুড়া আগে ঘুমাইয়া গেছে, এলকু কয় আবার ঘুমাইতো। ইয়াল্লা, শেষ পাইছি, এইবার ইনস্টলমেন্ট কিলা করিয়া দিতো যে না, পাক পরবর্তীকারে জানে। ইয়া মাবুদ, আমি কিতা করতাম? আমি সড়কর ধারো গাড়ি অখান তো আনি, আমি আগে চেক করি আই রে বাবা, আই। হ্যালো? ওই, কানাই ইগু ঘরো আছে নি? নেনা ঘরো নি দেখছাইন? ওই, ইগুর গাড়ি কেনে সড়কর ধারো নাই? আমি তো আর এক চিন্তাত পড়ছি রে বা, সমস্যাত পড়ছি। গাড়ি কেনে নাই, মানুও নাই করে ঘরো, তুন ইগু কানো গেছে, এখন কিতা করতাম আমি, কিতা করতাম আমি, কুনতা আন্দাজ পাই না, সড়কর ধারো গাড়ি নাই, হি কয় সড়কর ধারো বেলে গাড়ি থুই আইছে। ইয়া মাবুদ আল্লাহ, আমি এক বিপদো পড়ছি রে বা, ইগুরে লইয়া আমি কিতা করতাম এখন, আমি ও হেরান অইয়া গিয়া সড়কর ধারো গিয়া তুকাই আইছি গিয়া। হ্যাঁ? আচ্ছা, ঠিক আছে, রাখ, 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 আমি পরে ইয়ে করি, আচ্ছা, ঠিক আছে। কিতা রে সুগুরা? কান থাকি না রে? আর ওই না বাবা, ঠিক আইয়া। আমার ফুয়াগুরে দেখছত নি? ওই, ওই, দেখলাম যে বাজি নাক কথা কথা যায়, চউখ গুতা লাল, বেমার নি তোমার বুঝা? জানি না, আমি ওখান চিন্তা করি, এরকম করে তো আইছি, গাড়ি দেখাত গেছি, গাড়িও নাই, হিও নাই, কুনবায় দি গেছে, কোন পথে দি গেছে? ও তো ভাই গেল বা, তোমার সুগুরাগু। চউখ গুতা লাল, নাকো কাজিয়া কাজিয়া যার। খালি নাকো কাজিয়া নি? ওই বা। ইটা আগে ওলা নাকো কাজিয়া আইছে, খালি ওতা ওতা করে, আমারে কুনতা কয় না, আমি কইছিলাম ডাক্তার না নিতাম নি, হি আমারে না করে। বেমার উমার নি, বালা করে চেক করো মানে না। আচ্ছা, ঠিক আছে, আমি যাইয়ার অকু। হ্যাঁ। ও, ইওর বাড়ি, বাকদার বাড়ি অনো গেছি। ওই, ওই, ও, বাজি গেছে। ঠিক আছে, আমি যাইয়ার। মারি লাইছে রে। দেখিছেন, ওটা তারা বন্ধু বন্ধুর বাড়িত আইলো নি কিতা নি? ও, কানাই! নাই বাবাজি। এ? নাই। ইগু আইছে না নি নু? মারি লাইছে রে, ইগুরে কানো তুকাইয়া বার করতাম কি গিয়া আমি। কানো গেল, ইগু পয়সা কড়িও নাই, মাল আনতাম। ইফতারিও করে শরীলো, মাল নাই, পয়সাও নাই, যেগুন আছলো শেষ করিলিছি। এখন কিতা করতাম, শরীলো টানের। ইস, বহুত দিকদারি আছে। আমি তোমারে খালি তুকাইয়ার, তুমি কানো? তুকাইতে তুকাইতে পাই না। আমি আছি, আমিও তোরে তুকাইয়ার। তুই যেন খালি কস লাইন লাগে, লাইন লাগে যেন। হ্যাঁ? তোরে এগু লাইন দিলাইতাম। দেখ, লাইন দিবে বাদে। তুমি সেদিন যেটা দিছলা, ওটা দেও আমারে। যেগুন আছলো, যেগুন আছলো, আমি শেষ করিলিছি খাইয়া দাইয়া। পয়সা কড়ি যেগুন আছলো, এগুনও নাই এখন। পয়সার চিন্তা তুমি করিও না, তুমি মাল দেও। মাল পাইবে হুন। মাল দেও কইছি তুমি। মাল পাইবে, রাখোস না। এখন ব্যাপার অইলো কিছু পয়সা লাগে। তুই যেন খালি কস লাইন লাগে, লাইন লাগে যেন। তোরে এখন লাইন দিমু। যা। কিন্তু কিছু পয়সা কড়ি লাগে। পয়সার চিন্তা তুমি করিও না। পয়সা কোন খান থাকি আনবে পয়সা? গাড়ি আছে বেচিলিমু। আর তোর বাপে কিতা কইবা? বাজি ঘরো আছইন, তা বুঝ দিমু তো। তে তো কারবার করতাম পারমু, কিতা নস নি? ইতা চিন্তা করিও না, গাড়ি বেচিলিমু। এখন নগদ 3, 3.5 লাখ টেকা লাগবো। আর 3-4 দিন বাদে অগুনতে মনে কর আরো 1.5-2 লাখ টেকা আই যিবো। ঠিক আছে। আর ও তো আমরা উঠি যাইমু, আর কয়দিন লাগবে? আমরা মাল খাইলাম। মাল খাইলাম আমরা। ঠিক আছে। বুঝছস নি বন্ধু? ও, তুই এখন আমার লগে মানুষ অইছস। ঠিক আছে। বন্ধু তুই এখন। তোরা দেও না নাই। এখন নাই, পয়সা কড়ি নাই। তুই খাইল পয়সা ইয়ে করিস। চলো না যাই, ব্যবস্থা করে লইয়া আইছি। আমার কাছে এখন তোরা আছে, এখান থেকে তোরা লাইন করে দেবো। আচ্ছা, আচ্ছা, চল। অসুবিধা হবে। আয়, আয়। চলো। আলার ছাগল, ফ্যান লাগাইছে না, দেখো, আলার ছাগল, লেংটা বাড়ির থেকে বার হইয়া আইছে। এই, গাট লাগা, লাগাই না, তোমার ওগুলা গাট। আলার ছাগল, লেংটা বার হইয়া আইছে তো। লাগা গাট, হ্যাঁ? সাজিন তো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন? ওই তো, কানো যাইতায়? না, আমি আর ফুয়াগুরে তুকাইয়ার খালি, ও। দোকানো গেছে। গাড়ি উড়ি চালান নি? গাড়ি এখানে আমি দোকানিত আইয়া দেখি, গাড়িও নাই, কুন্তা নাই, মানুও নাই, কুন্তা নাই, কিচ্ছু বুঝি না। খালি বেলে ও মানষর কাছে খবর হুনি, খালি নাকো খাও যায়, কিতা করে, কি কি করে। এখন তো তার গাড়িও দেখি না আমি। হ্যাঁ। এ তো তুমি মনে করো এখন ঘরো গেলে তারে জিগাইও গাড়ি গুড়ি কানো। বা খেয়াল রাখিও তোরা, বুঝছো? আমারে ওলা মানষে খবর কইছইন, ই ওতা ওতা খালি নাকো খালি ওতা ওতা করে। আমি কইলাম ডাক্তারো নিতি নি, হি মানে না। খেয়াল করিও তোরা, তার লাগি কইয়ার। ইয়া আল্লাহ, ইতা কিতা কও? বুঝছো নি? হাছাও নি কিতা? অইতো পারে ওলা। ও দেখো, আমার শরীলর রুম খাড়া অই গেছে। তুমি তোরা খেয়াল করিও, আর আমিও খেয়াল করমু। আচ্ছা, তুমি তোরা খেয়াল করিও, তোমার কথা মানবো। আচ্ছা। তুমি কেনে না মেম্বার না নি গাঁওর? আচ্ছা, ঠিক আছে। তোমার কথা মানবো হি তোরা। আমারে তোরা বাপ করিয়া কুনতা কয় না কিমান কলে কলে ইয়ে করিলাই, বুঝছো নি? আচ্ছা, তো, হ্যাঁ। তে যাই তো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হনো বা? ও। করো নি? অয়, অয়। তোমার লাগাল হইতে বলি। ও, আই গেছি। হইছে নি? অয়। কিলা কিতা বললে? ও তো যে গাড়ি দিছি। হ্যাঁ? তোমার বাজারে কিতা বলতে পারে? 3-4 দিন বাদে গাড়ি আবার নয়া লইবি। তাই তো মারছি। এওয়া। ধরো, ওই করো, এক কাম করো। তুমি টেকা আনছো নি? অয়, অয়। তুমি ইতা কুনতা চিন্তাও করিও না। তা তো 3 দিন বাদে আমার গাড়ি লইলিমু। 3 দিনে ডাবল। তে তিন চাইরখান লইবা, এখান কেনে লইতা? আর বাজিরে বাজে আমি নয়া গাড়ি। ওই চিন্তা করিও না। তুমি তো শুননা, ইতা ডিস্টার্ব করে গাড়ি। বিয়ালে আমি মাল লই আইম, তোমার এমনিও খবর দিমু, হ্যাঁ? অইবো, অইবো। ঠিক আছে। আও তে। ওই, ওই। ও চাচাজি, ও চাচাজি। ও তোমার চাচাজি তো পুলিশে ধরিয়া নিছে কিবা। কোথায় চুক্তি রে? ও বাবা। ইয়াল্লা, ইয়াল্লা, ইতা কিতা করছে? হ্যাঁ? ইয়াল্লা, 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 ইতা কিতা করছো তুমি? হ্যাঁ? কিতা করতাম রে? কোন সময় নিছে রে? ও, তোরা আগে নিছে বাবা। তোরা আগে নিছে নি? ইয়াল্লা, এগুরে আমি কিলা ছুটাইতাম রে, আমি কিলা কিতা করতাম? গাড়ি ওইখানো নাই বে। আমি যাই দৌড়িয়া গিয়া মেম্বারর অনো লাগাল পাইয়া গিয়া। ইয়াল্লা, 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 ইতা ও মেম্বার সাব, ও মেম্বার সাব, ও মেম্বার সাব, ঘরো আছো নি বা? কিতা অইছে, কিতা অইছে? চাচা, কিতা অইছে তো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার ফুয়ারে বেলে ইয়ো ধরিয়া লইয়া গেছইন গিয়া পুলিশে, ও হি কইছে দেখছে। কোন সময় নিছে? কোন বেলা নিছে? পুরো আধ ঘন্টা, ঘন্টা হলো আগে। ও রাইত ঘরো আইছে না? না, রাইত ঘরো আইছে না, কুনতা আইছে না, একটু পাইছি না তো কাকি করে। হয়তো তুমি কইছিলা যে আমি টেনশনে মাথা উথা খারাপ অই গেছে। বসেন, বসেন, ফোন করি দেখি। ও তো ফোনও লাগের না। না, ফোন লাগের না, কুনতা না। আচ্ছা, বও। তুমি এক কাম করো, তুমি বইয়া জিরাও, আমি আইয়ার। আমি তারে লইয়া যাইয়ার। তুমি টেকা পয়সা চিন্তা করো না, আমি বাড়ি বন্ধক দিলাইমু, তবে আমার ফুয়া ওগুতা আনো। আগে কইছি তোমারে, তোরা খেয়াল রাখতে, তোমার ফুয়া আমি খেয়াল রাখছি রে বা, রাইত আমি বুড়া মানুষ, আমি কতখান হজাগ রইমু রে বা, 12টা, 1টা, 2টা বাজি যায় গিয়া। আমি থানাত ফোন করিয়ার, আর আমি যাইয়ার, বও। আচ্ছা, তো ঠিক আছে, আমি বাড়ি বন্ধক লাগে আমি ইয়ে করমু, তুমি আমার ফুয়ারে আনিয়া দেও। আচ্ছা, তুমি জিরাও, জিরাও, অনো বইয়া জিরাও। ঠিক আছে। আমি যাইয়ার, বও। আচ্ছা, তোরা ঠিক আছে। মান্না দা লই, একলা গিয়া অইতো না। ও মান্না দা। ও, ঠিক আছে, ঠিক আছে, ঠিক আছে। আমরার ওই যে চাচা যে, হ্যাঁ, হ্যাঁ। চাচার ফুয়া ওগুলো পুলিশে উঠাই নিছে, বুঝছো? ওই, আচ্ছা, কিতা কারণে? ওই যে মাঝে কইছিলাম না, ইটা যে গন্ডগোল করতে। হ্যাঁ, হ্যাঁ। তোরা চলো থানাত যাই। বয়স্ক মানুষ বা, ইয়া কান্দিত রাখো, বা ছেলেটারে লইয়া একটা সমস্যাত পড়ছইন না নি? ইটা মনে হয় ড্রাগস খাওয়া শিখিলিছো। ই মানুষ তো বড় ভালা মানুষ বা। ওই। ই মানুষ তো ফুয়া ইলা করবার কথা না। চলো তোরাতে। থানা যাওয়া লাগে না তোরা গিয়া ছুটে, ইয়া কিন্তু তোর ব্যবস্থা করি গিয়া, ইটা তো বিল অইতো না ইটা। ইটা মানুষ, ই মানুষর তো ইজ্জতর ব্যাপার আছে। ই মানুষর তো ইলা খাওয়া, তো ইলা অইবার কথা না। এখন আইয়া তাই ভালা মানুষ বা। এখন আইয়া কিতা এনো নিতেন, কান্দিত আচ্ছা, চলো, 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 থানাতেই গেল। ঘরো তো শান্তি পাইয়ার না, আর কুনতা কামো মন লাগের না। কিতা করতাম আমি, অনো বইয়া বারতাই তারা আকু, দেখি কিতা করইন। আইন তো, তুমি অনো বাদ। আইন তো, বা ঘরো শান্তি পাইয়ার না, আমার ফুয়া গুতা, আনছো নি? ইলা কষ্ট ছুটে আইছি জানো না, ইটার বেল দেয় না থানাত। আমি জানি, ইখান আমি ও, তাইন কতখান কষ্ট করছইন আমরার লাগি মাতিয়া, ইটা মাতিয়া লাভ নাই, আমরা দুজনে মিলিয়া যাই, হিসাবে কষ্ট করি ছুটে কইতাম কিতা? ইটা ফুয়াইন ইটা বাদ অই গেছইন। বাদ অই গেছইন। ইটা কিছু খালি শিখিছইন। শিখিয়া থানাত যাইরা আইরা আর দৌড়াইরা আমরারে। আমরা ঠেকিছি তুমরারে লইয়া। তুমরা আবো মানু অও, অখনো মানু অও তুমরা। এই, ইটা কইলে অইতো না, করতাম না। মান্না দা, এই জিনিসটা দুনিয়াটারে ধ্বংস করি ধ্বংস, ধ্বংস, পুরা শেষ আমরা গার্জিয়ান অকলে কিছু খেয়াল রাখতে লাগবো। অয়। কারণ বাচ্চারারে আমরা লইয়া দিলাম গাড়ি, লইয়া দিলাম বাইক। ইটা অইতো না, ইটা করিয়া অইবো নি? না, ইলা অইতো না। মেইন কথা অইলো গার্জিয়ান, ফুয়ার বাপ ঠিক থাকতে লাগবো, গল্লা গরম করতে লাগবো। ও যেন তুমি কইছিলা যে আমারে গল্লা গরম করিও। আমি ও সময় যদি গরম করতাম, তে তা হি আজি কাণ্ড জ্ঞান করে না। কাণ্ড জ্ঞান আজকু তার লাগি দৌড়াইতে লাগে, কুনুদিন জীবনে থানাত গেছি না। থানাত তুমার লগে সম্পর্ক আছে, সম্পর্ক দেখাই গেছি। ওরে বাবা। আর নাইলে আমরা গেলাম কি হয়? জানে করতে করে ফারি লিতাম দরিয়া এখন আমার। আমার বাড়ি বেচানি পর্যন্ত করাই লিছে, গাড়িও খুয়াই লিছে। আচ্ছা, এখন হুনো, এখন চিন্তা করিও না। আর ইটা আমরা সবার দর্শকরার কাছেও আমরার অনুরোধ যে সবে ইটা আমরা খেয়াল রাখতে লাগবো, কারণ আমরার ছেলের বাচ্চারা যাতে জীবনর পথে গিয়া নষ্ট না অয়, ড্রাগস খাইয়া, আসক্ত অইয়া, কোনো ধরনের মাদক দ্রব্য গ্রহণ করিয়া যাতে তারা খারাপ না হয়, এটার প্রতি আমরা সবে খেয়াল রাখতে লাগবো। আর বিশেষ করে এই জিনিসটা সমাজটারে ধ্বংস করে, এই সমাজ ধ্বংসকারী জিনিসটা আমরার গেছ থাকি সরাইতে আমরা লাগবো। আমরা সবে সচেতন হওয়ার চেষ্টা করতাম, আর সবে আমরা বাচ্চারারে চেক দেওয়ার চেষ্টা করতাম, ওউ জিনিসটা যাতে আর কোনোদিন অয় না। আর তুমরাও আর জিন্দেগিত এরকম ভুল করিও না। কিতা কইছি বুঝছো নি? আমরা আর করতাম না, কানো ধরছি আইজ থাকি। আমরা ওটাও চাইরাম যে আজকে যে জেনারেশন যারা, আজকে যে জেনারেশন তারা মাদকদ্রব্য প্রচার খার, লর, আরো ছোট ছোট বাচ্চারা দেখরাম, আমরা এটা প্রতিবাদী অইতে লাগবো। আমরা যদি প্রতিবাদী অই না, next generation, next generation তারার চেয়ে একটু উপরে দিয়ে যাইব। যে আমরা মুরব্বী অকল, গ্রামগঞ্জের, শহরের মুরব্বী অকল, আমরা একত্রিত অইয়া এই জিনিসটা বন্ধ করার আমরা একটা পদক্ষেপ ঠিক কথা কইছো দাদা, ঠিক কথা কইছো। হ্যাঁ, এই জিনিস যদি আমরা করি না, আমরা মানে সংসার ধ্বংসর পথে যার দিন দিন। ধ্বংসর পথে যার। আজকে দেখা যার ছেলেরা, ও আমার ও চাচার ছেলে গাড়ি কিনি দিছইন, গাড়ি চালাইতো, ই গাড়ি ঘোড়া বেচিয়া বেচিয়া ড্রাগস খাইয়া থানাত পড়ি রইছে। এলকু কাল্লাই গেছি আমি, একমাত্র তান খাতিরতায় গেছি ছুকরারে আনাত, নাইলে আমরা যাই না। যাই না। বুঝছত নি? আমারে কতখান মানুষ গাঁও আমরা সবে, তুমি যে কথা কইছো না নি? আচ্ছা, সবে মিলিয়া আমরা এটা প্রতিবাদ করতে লাগবো। প্রতিবাদ করতে লাগবো, আমরা এটা খেয়াল রাখতে লাগবো। হয়। দাদা, তোমারে কষ্ট দিলাম, আর আমি ডাকিয়া নিয়া। না, না, ঠিক আছে, এটা তো যাইতাম, 100 বার যাইতাম। না, না। তোমরা কানো ধরো, আর জীবনে করবায় নি তোমরা? হ্যাঁ? হ্যাঁ? আর কোনোদিন ইলা করবায় নি? আর কোনোদিন কোনো ছেলেরারে ইতা দিতে বাধা দিবায় না নি? বাধা দিও, তোমরা কোনোদিন উৎসাহিত করিও না। বাধা দিও ইতা জিনিস, বুঝছো নি কিতা কইছি? আর মা বাপে গাড়ি ঘোড়া লইয়া দিছইন, বিজনেস করার লাগি টেকা পয়সা দিতরা। সুন্দর করি চলো, সমাজ যাতে সুন্দর হয়, যাতে আমরা দেশ আগুয়ায়, ওই হিসাবে চলো। ওটাও আমরা সে আর কিচ্ছু না। কিতা কও দাদা? হ্যাঁ, ঠিক আছে। আর তোমরা সুন্দর মতো চলো, আর তোমরা আরো নেক্সট যারা যদি এই ধরনের চলে, তারারে শাসন করো, পারো না আমরারে আইয়া কইও, আমরা করবো শাসন। হ্যাঁ, নিশ্চয়, আমরা করমু। চলো দে দাদা। আইতে, আমরা আই, হ্যাঁ? যাও, যা, বাড়ি যা। আচ্ছা, আইবা দে বিয়ালে, আচ্ছা, তোরা চাও খাইয়া দিবা, হ্যাঁ? আচ্ছা, ঠিক আছে। আমরা দিন যেটা ভুল করছি, এটা ভুল জিন্দগিত না দেখ। আইজ তুন আমারে ওটাত ফালাইলে, আইজ যদি ও জিনিস যদি তুন আমারে বুঝাইতে, যে এটা করিস না, এটা বালা না, তে আইজ আমার গাড়িও বেশি না, আমার সব নষ্ট হয় না। ভাই, শিক্ষা হয়ে গেছে রে ভাই, আর জিন্দগিত না। এখন তো থানাত কেস হলো, আর কতদিন চলবো কত কেস চালাইতে লাগবো। আর রাস্তা গার্মেন্টস শর্মিন্দা হইছে, আর এটা জিন্দগিত না। বড় মানুষের মাত তো হুনা লাগে, আর যদি বড় মানুষের মাত হুনি দিতাম, তো এই দিনটা আয় না। তারা আমরা এই বয়স পার হয়ে গেছি, যত লাগে তারা অভিজ্ঞতা আছে এই জিনিসের, আমরা অভিজ্ঞতা নাই। আচ্ছা, এটা হইছে, হয়ে গেছে, আর এটা করতাম না ভাই কোনোদিন। বাদ দাও। ঠিক আছে, চলো। ঠিক আছে। যাই।